배고파서 노래가 안 나옵니다. 저도 배고픔디야. 아, 어딘가에서 엄청 맛있는 냄새가 난디야. 이건 역에서 열차를 기다리다가 어디선가 풍겨오는 향긋한 냄새에 이끌려 사 먹어보면 달콤하니 맛있지만 단맛이 강한 커스터드 크림의 특성상 몇 개 먹다 보면 질릴 수 있는 텔리만 주네요. 아, 당장 먹으러 갑시다. 한 봉지에 저렇게 많이 넣어줍니까? 한 입만 먹으면 소원이 없겠슌디야. 한 입만용, 한 입만용, 한 입만용. 다들 이것밖에 없습니까? 다 합쳐도 750원밖에 안 됩니다. 텔리만주 한 봉지가 최소 2,000원인데 택도 없네요. 이대로는 안 되겠습니다. 저번처럼 이 돈만큼이라도 달라고 지랄하면 하나라도 주지 않겠습니까? 추운 겨울 따뜻한 사랑을 고루한 이웃들에게 나눠주세요. 에? 왜 사람들이 저 빨간 상자에 돈을 넣는 겁니까? 추운 겨울 따뜻한 사랑을 고루한 이웃들에게 나눠주세요. 네, 정말입니다. 사람들이 모에 홀린 듯이 빨간 상자에 돈을 넣어줍니다. 그럼 우리도 저걸로 돈을 벌 수 있겠습니까? 당장 상자부터 구해옵시다. 추운 겨울 따뜻한 사랑을 불우한 짐승들에게 나눠주십시오. 응? 추운 겨울 따뜻한 사랑을 불우한 짐승들에게 당장 나눠주십시오. 저기 아기 고양이님, 모금은 좋은데 다른 데서 하는 건 어떨까요? 같이 붙어있는 것보다는 조금 떨어져서 모금하는 게. 여기가 좋습니까? 어쩔 수 없죠. 제가 다른 곳으로 갈게요. 모금 잘하세요. 누구세요? 아까는 분명 사람이 많았는데 다 어디 간 겁니까? 델리만주 가게가 저쪽으로 옮겨가서 사람들이 여기로 안 옮기야. 딴 데로 옮기든 다시 모금을 해봅시. 아! 상자가 사라졌습니다! 아! 저기 우리 모금함이 혼자 도망가고 있습니다. 상자에 팔이 달렸나봐요. 쫓아갑시다! 멍청한 녀석들! 이건 이 몸이 써주겠다냐! 이게 웬 턱이냐? 오늘은 운수가 좋은걸? 감히 우리 돈을 훔치다니! 보자! 에? 무슨 일이다냥? 그렇게 덤비면 나는 너무 무섭다냥! 너무 귀엽신디앙! 이 녀석은 아닌 것 같으니 다른 길로 가봅시다! 바보 같은 놈들! 이 돈은 이몸께서 좋은 데 써주겠다 이 말이겠냐? 냥? 뀨? 무슨 일이냐? 죄송하다냥. 행님들 다시는 돈을 훔치지 않겠다냥. 너 그러면 그땐 가죽을 벗겨주겠습니다. 에? 안 그렇겠다냥. 살려만 주라냥. 여기 있습니다냥. 행님들 감사다냥. 안녕히 계십시오. 저 새끼가? 야하! 돈 벌었습니다! 우린 이제 부자인경! 언능 텔리만주 사 먹으러 가용! 그 자식! 우릴 속였습니다! 당장 조지러 갑시다! 아까 저기로 사라졌어요! 절로 가봐용! 이러지 말아달라냥! 찾았습니까? 근데 좀 위험한 상황 같슘디앙. 술 취한 노숙자가 아까 그 고양이를 협박하고 있슘디앙. 저런 갱생불가 범죄자 놈들은 좀 혼나야 돼용. 일단 구해주고 혼내줍시당. 이거 줄 수 없다냥. 이 돈은 나한테 꼭 필요하다냥. 돈 안 필요한 사람이 어디 있냐? 그 돈은 이 행님이 좋은 데 쓴다니까. 좋은 말로 할 때 주라고. 야이 씨발놈아!
왜? 뭐야? 어떤 새끼야? 하! 우리는 미개차 시민들을 구해내는 사랑과 정의의 신단전! 시민들! 원래라면 안 구해줬을 텐데 불쌍해서 구해주는 겁니다. 감사합니다냥! 감사합니다냥! 미안하다냥! 한번 용서해줬는데 또 훔쳐서 노숙자 아저씨한테 안 뺏기려고 하다보니 돈이 몇 장 찢어졌다냥. 괜찮심냥! 이 정도면 충분함냥! 물어내 이 새끼야! 근데 여기가 집입니까? 가족들은 어디 있습니까? 가족들은... 시발! 이젠 하다하다 동네 금수 새끼들이 지랄이네. 너네도 내가 웃음냐? 내가 웃음냐고? 빌어먹을 세상 다 뒤져버려! 음? 또 만났네요? 아! 너는 아까! 어떻게 여기까지 오게 된 겁니까? 아, 모금을 끝내고 집으로 돌아가는 길이었어요. 가는 길에 여러분을 우연히 봤답니다. 그런데 아기 고양이 씨는 혼자인가요? 예. 돈은 왜 자꾸 훔치려고 한 거예요? 배고파서? 사실 우리 엄마는 날 임신했다는 이유로 인간에게서 버림을 받고 길에서 나왔다가 죽었더냥. 그래서 사람의 도움 없이 잘 살아내고 싶었더냥. 처음에는 엄마가 모아놓은 식량이 있어서 그런대로 지낼 수 있었다냥. 그런데 식량은 다 떨어지고 날은 계속 추워지고 갈 데는 없고 배도 고프고 뭐 그러다가 이렇게 된 거다냥. 아, 그렇다고 훔치는 게 잘했다는 건 아니다냥. 난 그저 혼자 힘들었지. 고생했어. 널 이렇게 만든 그 몹쓸 인간을 대신해서 내가 사과할게. 미안해. 아기 고양이 씨가 좋은 환경이 나타날 때까진 저와 잠시 있고 싶어 하시니까 그때까진 제가 데리고 있을게요. 여러분도 심심하면 놀러 오세요. 잘 보살펴주길 바랍니다. 아기냥 씨도 무럭무럭 건강하셔야 합니다. 건강하세요. 건강하세요. 행복하게 잘 사십시오. 엄마도 그걸 가장 바랄 겁니다. 응. 안녕. 그럼 우린 델리만주 사 먹으라. 정말.